นี่คือถ้ำถ้ำที่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ ตอนเช้ามื้อนี้ผู้ข้าปานะครับ ผสมพาเบิ่งถ้ำได้ ถ้ำพระถ้ำที่บ้านนาอ่าง ตำบลนาตาลได้นี่ นี่แหละคือถ้ำถ้ำที่พี่น้องนี่ ผู้ข้าปานะครับ ผสมพามาชมถ้ำชมเหวได้ นี่แหละคือถ้ำพระถ้ำที่บ้านนาอ่าง ตำบลนาตาลได้ หม่องนี่แหละถ้ำที่เพิ่นเอาพระไปแจกไปจ่ายญาติโยมกะหม่องนี่แหละนี่ นี่คือเป็นถ้ำพระถ้ำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย นี่คือทางเข้าถ้ำเลยนี่ นี่คือทางเข้าถ้ำเพิ่นแหละนี่ ทางเข้าถ้ำเข้าได้เท่าผู้เดียวได้ ถ้ำที่เข้าได้ผู้เดียวได้ นี่แหละคือถ้ำพระถ้ำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ผู้ข้าปาทองคำผสมมื้อนี้มาเอาภาพบรรยากาศในถ้ำในเหวมาให้เบิ่งมาให้ชม และนี่คือถ้ำพระถ้ำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยได้ บรรยากาศคักพี่น้อง เหมาะสำหรับคนที่สิยาคูยาซามาปลีกวิเวกเนาะ จำพรรษาอยู่นี่คักเบิ่งเดี๋ยวนี้ นี่ มีห้องน้ำห้องในเรียบร้อยได้นี่ สะอาดสะอ้าน ที่เขาเจ้ามาปัดมากวาด นี่ล่ะถ้ำถ้ำที่พี่น้อง ไผบ่จักถ้ำถ้ำที่กับผู้ข้าปาทองคำผสม พามาเบิ่งพามาชม นี่ล่ะคือเป็นถ้ำถ้ำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยได้ นี่คือเป็นทางเข้าถ้ำเพิ่นนี่ ฮูเล็กลงก็มีได้ แล้วก็ฮูเหินขึ้นก็มีได้ นี่แหละเบิ่งถ้ำถ้ำที่พี่น้องนี่ ไผบ่จักกะนี่ล่ะคือถ้ำถ้ำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ผู้ข้าปาทองคำผสม พามาชมถ้ำมื้อนี้ ตอนหนึ่งไปถ้ำผาเผิ้งได้ มื้อนี้ บัดนี้ขาเมือขามาได้ ขามาเลยพามาเบิ่งถ้ำถ้ำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยล่ะ นี่ล่ะที่ถ้ำที่เข้าไปเอาพระได้ก็ในถ้ำนี่แหละพี่น้องนี่ เข้าได้แต่ถ้ำที่อย่างเดียวผู้เดียวได้ ผู้อื่นเข้าบ่ได้ได้ ถ้ำที่เพิ่นมีคาถาได้จั่งเข้าได้ นี่ล่ะคือถ้ำพระถ้ำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ผู้ข้าปาทองคำผสม พาชมถ้ำชมเหวมื้อนี้ บรรยากาศคักพี่น้อง ทิวทัศน์สวยงาม ถ้ำพระถ้ำที่